రీసెంట్‌గా నేను మా ఫ్రెండ్ వాళ్ళ ఇంటికి వెళ్ళినప్పుడు ఈవినింగ్ టైంలో అలా సమోసా చాట్ తినటానికి ఈ అంకుల్ జీస్ ఫుడ్ ట్రక్ అయితే తీసుకువెళ్ళాడు. ఊళ్ళో సందుకో బండిలాగా ఈ మధ్య ఏంటో సిడ్నీలో సబబ్‌కో ఫుడ్ ట్రక్ వస్తుంది. యాక్చువల్లీ ఫుడ్ ట్రక్సే వస్తున్నాయి. టేస్ట్ ఎట్లా ఉంటుందో అనుకున్నాను కానీ అసలు డిసప్పాయింట్ చేయలేదు. సమోసా చాట్ టేస్ట్ చాలా బాగుంది. ఆ ప్రైస్‌కి క్వాంటిటీ కూడా చాలా మంచిగా ఇచ్చాడు. హైవే పక్కన మంచి ఓపెన్ ప్లేస్‌లో సెట్ చేశారు. కావాల్సినంత పార్కింగ్ ఉంది. డాబా స్టైల్ లుక్ తీసుకురావడానికి మంచిగా సైడ్ మంచాలతో ప్లేస్ చాలా కలర్ఫుల్‌గా సెట్ చేశారు. లొకేషన్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తున్నాను. సో స్కోఫిల్ సరౌండింగ్స్లో ఉన్న వాళ్ళు ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.